ఆగు బ్రో, నేను చేస్తున్నా కదా. ఏమైంది బ్రో ఇంత లేట్? నా వాయిస్ వస్తలేదా? కింద ఒక టీం వచ్చేస్తుంది. సోలో ప్లేయర్. హలో హలో. రైట్ సైడ్ 2, లెఫ్ట్ సైడ్ నో టీమ్. కమింగ్ ఇన్ 1 సోలో ప్లేయర్ కమింగ్. పోతుంది అదాక పోతుంది. ఒక్కడే వస్తుండు. దించు బ్రో. మెయిన్ బిల్డింగ్ కింద దిగు బ్రో. వాడు మెయిన్ బిల్డింగ్ దిగినట్టే కింద దిగేసాను. కింద ఒక్కడే అని రేప్ చేయాలని. దాదా గన్ పిస్తోల్. అయ్యా అదే బ్రో, ఇంకెవడో వచ్చినట్టున్నాడు. సౌండ్ వస్తుంది. కాదు స్నైపర్ దొరికింది. నీకు గన్ని అయిపోతే నన్ను కొడుతున్నావు, నాకు అర్థమైతలే. వేసుకొచ్చినా 2-3 గేములు కొంచెం అలా ఎనిమిది నాకరా ఓనా నాకు ఆపే ఓ ఎంత ముంగడా అమ్మా ఇంట్లోకేం కొడుతురు కొడుకులు. ఇంకోటి వచ్చింది. వస్తుంది. ఏం రేట్ ఇది ఘోరం. ఇంకోటి ఏంటో ఏందన్నా డ్రాప్ కూడా నాకు చేసిన కొన్ని ఏమైంది? డ్రాప్ కూడా అన్న ఎనిమిస్ అన్న డ్రాప్ కూడా ఎనిమిస్ అన్న. వాడు పైనుంచి ఇంట్లోకే కొడుతున్నాడు. ఏ నుంచో కొడుతురు కొడుకులు. నువ్వు ఇట్రా నా, అంత దూరం పోకనా ఇట్రా. కొంచెం చిల్లరగా లోవర్ చూసేస్తా. కాదా ఇంట్లోకేం కొట్టిరు. రెడీ ఏంట్లానా మార్గేష్? నీకు లెఫ్ట్ సైడ్ ఇట్లా ఇక్కడ స్కోప్ ఏమో దొరుకుతాయి 3x. మన ఉండేరా అందరూ ఒకటి దగ్గర ఉన్నారు బ్రో. ఉన్నారా? లేదు. అది ఏడగొట్టిన వాళ్ళని నేనా? అది టైర్ బ్లాక్ చేసిన బండి. అది రెడీ డ్రాప్ ఏరుండే ఎత్తుకోండి ఎవరో డ్రాప్. అరే నెంబర్ 4 ఆడే ఉన్నారు బ్రో. అరే వెహికల్ లేదు నా దగ్గర. అయ్యో నిజంగా వెరైటీయా? అదే లెవెల్ 1 వెస్ట్ పెట్టుకుని తిరుగుతున్నాను నేను అప్పటి నుంచి. ఫ్యూల్ ఉంటే తీసుకురా ఏడనా. బొట్వాడా బ్రో ఎనిమిసా ఈ జోన్ పట్టకపోదాం లేకపోతే ఇంకో డ్రాప్ దగ్గర పోదాం.
స్కోప్ ఉందా బ్రో 4 నంబర్ Okay. Watch out. ఆగనా స్కోప్స్ ఆగనా స్కోప్ ఉందంట నా దారెడ్డి స్కోప్ ఉందంట పోనీ రమ్మని వచ్చేసారు. అరే నువ్వు నన్ను అదో పెట్టి పోతావు. ఏ స్కోప్ తీసుకొస్తా ఏడా బ్రో Watch out. 3x ఉందనేడా Watch out. I got supplies. 8x చూడడా నేను యూజ్ చేస్తాను ఆల్రెడీ 8x. మా స్కోప్ అడిగితే ఇయర్ కానీ 8x అన్ని యూజ్ చేస్తారు కదా I got స్కోప్ 8x supplies. నాకు అప్పుడే దొరికినందుకే నేను కాన్ 98 అడిగినా నేను. ఓహో స్కూల్ ఉందా? అది ఇద్దరు వెళ్ళిపోయినా వదిలేసి పాయింట్స్ ఉన్నాయి ఏమన్నా? ఉన్నాయి ఎన్ని ఉన్నాయి? పాయింట్సా ఉంటాయి 35. ఇక్కడ నాకు బ్రో కాయిన్స్ ఉన్నాయా బ్రో? ఏమంటావునా 124 కాయిన్స్ బ్రో. కాయిన్స్ బ్రో కదే రెడీ 4 గుంట. నీ దగ్గర ఎంత ఉన్నాయి? ఒక్క నిమిషం నీకు ఇస్తా, మళ్ళీ ఇస్తా. రెడీ No. తీసుకో, కాయిన్స్ తీసుకో. ఇంకా తీసుకో. వన్ స్కూల్ వన్ Mark the location. ఇంకో నీళ్ళ దుంకి నేరాడు. ఏయ్ వచ్చిన్నాడు. మార్క్ Watch out. Watch out. ఏంటి ఇక్కడ ఆగినాను. ఏడా కార్ సేఫ్ ఏంటి ఇక్కడ కార్ సేఫ్ Watch పెట్టండి. out. Thank you. ఆగినానా ప్లీజ్. లవ్ యూ. సో మార్జీ Mark the location. ఏడా Let's go. బ్రో ఇంకా కార్ది దాదా No. సైలెన్స్. ఈ వెహికల్ తీసుకో Mark బ్రో the location. డ్యామేజ్ ఫ్యూల్ పోయింది. దాదా పోయింది, మొత్తం పోయింది, వెహికల్ పోయింది. దా ఆగు దా నా కూర్చోనా అయ్యా, నాకు పయ్యాలు కనిపించలేదు దీని ఇప్పటిదాకా. రాయల్ పాస్ తీసుకుంటే అంతే. వచ్చినప్పుడు కాల్ వచ్చింది. పొద్దున మనోన్ నంబర్ 4 ఎన్ని కిల్లు కొట్టింది తెలుసా? పొద్దున 20 కిల్స్ కొట్టింది. లైవా పోనీ బ్రో. కూర్చో. ఓపెన్ అయిపోతాం. కూర్చో బ్రో. డ్రాప్ ఉంది అటు పోనీ 235 ఇక్కడ. Mark the ఏ location. డ్రాప్ అయిపోతాం ఈ టైం లాగా. అంటే వస్తారా ఎనిమిస్
జోన్ కూడా అటు ఉందిగా. కింద కరెంట్ లేదు కదా. No. 13 మంది ఏదైనా సేఫ్ ప్లేస్ లో ఉండాలన్నా మనం. No. అన్న వెహికల్ ఫోన్ పో నెంబర్ కొని ఫోన్ డ్యామేజ్ ఇట్రా బ్రో ఇట్రా వెనకలరా అన్న. నాకు మంటలు గింట ఉంటే వేసాను. Thank you. మారేందన్న స్మోక్ అట్టేసి నా చూడుకో. బ్లాక్ నాకు నీది వేసుకో. Marked a location. చూసి వెహికల్ తీసుకొని వచ్చేసాను. రక్షణ ఓకేనా? మాకే ఎవడో ఉన్నాడు. ఆ ఇంటి మీద గిల్లీ సూట్, ఆ బ్లూ కలర్ ఇంటి మీద గిల్లీ సూట్. మాకే ఒకసారి వెనకాల అదే నీకు చెప్పినా మరి. దబ్బుండ్రా ఎటు నుంచి వస్తున్నా చూస్తున్నా. దబ్బుండ్రా అండి, వెహికల్ తీసుకుని రండి బ్రో. వెహికల్ దూరం ఉందనా? వస్తున్నా ఇట్రా నా దగ్గర. అందుకే ఓకేనా అన్న. వెనకాల నుంచి కొట్టిందండి, ముంగ నుంచి కాదు. నేను చెప్పిన మరి ఇక్కడ ఎవడో ఒకడు ఉన్నాడు అంటే నువ్వు ఇంటి మీద అంటావు. Thank you. ఆడ ఇంటి మీద కూడా ఒకడు ఉన్నాడు. అమ్మా ఇక్కడ ఇంటి పైన బ్రో ఇట్లున్నాయా? ఉన్నాయిగా. సైలెన్స్ చెప్పి నీకు ఎన్నిసార్లు చెప్పినా అదే చేస్తావు బ్రో. మార్గవా ఎందుకట్ లేవానా? ఒక్కటి డ్రాప్ లో వస్తున్నాయి. Watch out. డ్రాప్ అంటే ఇప్పుడు కొట్టినాం కదా ఇద్దరిని. Watch out. లోపల ఉన్నారు బ్రో. నన్ను చూసినాడు. వేరే లోపల ఉన్నారు చూడు బ్రో అవతల. Marked a location. టీం అనుకుంటా అదే. బ్రో ఇటు ఇంటి వెనక నుంచి వస్తున్నాడు. అరే కళ్ళ కాస్తుంది. నైస్. ఇటు ఇంటి వెనక నుంచి వస్తున్నాడు బ్రో.
Mark the location. ఓకే ఇప్పుడు కొట్టినా చికెన్ అట్లా ఉంటుంది మన పని. We are number 1. పిల్లలు ఆడలే కదా. లాస్ట్ ఎన్ని బుల్లెట్లు ఉన్నాయి సార్ దగ్గర? 6 బుల్లెట్లతో కొట్టినా అని.